네, 안녕하십니까. 멧돼 전문가 이정범입니다. 오늘은 2020년 3월 7일 토요일이고요. 우한 코로나19 때문에 여러분들 고생이 많으시죠? 저도 바깥에 나가지도 못하고 돼지도 안 잡히고 그래서 오늘은 제가 집안에서 영상을 한번 찍어 보려고 그래요. 근데 이제 영상을 찍는 이유는 남자들의 로망인 전원주택 지면서 벽난로를 놓는 게 로망이. 제가 2012년도에 집을 지면서, 제가 이 벽난로를 놓고 싶어갖고 굉장히 이걸 고집해서 제가 놨는데, 이걸 놓으면서 공부를 나름대로 많이 했어요. 이게 주의해야 할 점이 많더라고요. 잘 놔야 되더라고요. 제가 이걸 8년을 쓰고 있는데, 아주 효율적으로 잘 쓰고 있어요. 올해도 기름 안 떼고 이걸로만 해서 살았는데, 제가 이거 놓고자 하시는 분들한테 좀 팁이 됐으면 하는 그런 정보가 있어서 제가 좀 말씀 좀 드려볼게요. 이게 한 3가지 정도는 굉장히 유의하셔야 돼요. 벽난로를 놓으실 때. 이제 그 부분에 대해서 지금 3가지 부분에 대해서만 간단하게 말씀드려볼게요. 주의할 점이. 우리나라의 문화는 온돌 문화죠, 온돌. 군불을 지펴서, 불을 떼서 온돌을 데핀 다음에, 방을 따뜻하게 해서 겨울을 따뜻하게 이겨내는 그런 온돌 문화고, 이 난로는 유럽 문화예요. 우리나라의 문화가 아니에요. 그런데 이거를 유럽 문화를 들어오면서도 이거를 정확히 좀 알아야 돼요. 그래서 제가 공부를 좀 해서 했는데, 첫 번째는 이 난로 놓는 장소가 굉장히 중요한 것 같아요. 제가 보기에는. 그 다음에 2번째는 외부 공기 유입, 3번째는 연통, 이렇게 제가 보고요. 첫 번째는 이 난로 놓는 장소가 이게 밤에 많이 떼는데 바람이 밑으로 내려가게, 그러니까 동풍이 내려오는데 그때는 기압이 얕아서 연기가 밑으로 깔려요. 그러다 보면 냄새가 나겠죠. 그러면 우리 집하고 동풍이 서풍 쪽으로 내려갈 때 그쪽에다 위치에다 놔야 되겠죠. 이게 아주 중요하더라고요. 그리고 낮에는 서풍이 동풍으로 올라가는 자리로 놔야 되는 거고, 낮에는 기압이 높으니까 쭉쭉 올라가니까 연기가. 근데 이제 밤에가 이제 기압이 내려가니까 그때를 대비해서 연기가 해당 사항 없는 지역으로 나갈 수 있게끔. 그거 중요하고요. 그 다음에 2번째로는 외부 공기 유입이에요. 외부 공기가 반드시 들어와야 돼요. 이게 산소 부족으로 죽을 수가 있어요. 일산화탄소 중독으로다가, 그래서 이 밀폐된 공간 안에서 난로를 피게 되면 산소가 많이 들어오는데, 그래서 중요한 게 난로 공간을 따로 이렇게 만들었어요. 저는 이렇게 거실을 하고 이게 좀 한 10cm 얕게 해서 만들면서 여기 이제 수도를 설치했는데, 이 수도의 역할이 뭐냐면 이 먼지가 많이 나거든요. 먼지를 끌어서 물이 나가야 되니까 여기로 물이 나가는 공간인데, 이 공간이 2가지 역할을 해줘요. 물도 나가지만은 외부에 신선한 공기가 들어올 수 있는 공간으로 만들었어요. 이렇게 손을 대면 여기 아주 퍽퍽 들어와요. 찬 공기가. 이게. 2번째는 그거고, 3번째는 연통이에요, 연통. 엄청 중요한 거죠, 이게 연통이. 물론 내부에서는 단관으로 나가지만은 이렇게, 여기서, 지붕으로 나가는 부분서부터는 이중관이에요. 그러니까 총 3중관이 되겠죠, 이게. 외부 공기하고 내부 공기하고 온도가 큰 변화가 있으면은, 거기서, 저기 생기죠. 결로가 생기죠, 결로. 말이 갑자기 안 돼. 결로가 생기다 보면, 거기에 이 연기가 올라가면서 쌓이게 돼 있어요, 구제가. 그러면은, 구제가 쌓이다 보면 나중에 거기에 구제에 재에 불이 붙을 때는 화약 같은 그런 따다다닥 거리면서 타는 불길을 잡을 수 없는 화재가 나는 원인이 바로 이게 난로예요, 벽난로. 그래서 연통이 이 난로 값보다 연통 값이 더 들어가더라고요. 제가 보니까.
그래서 요거는 굉장히 그 연통을 싼 걸로 하면 안 돼요. 그냥 외관으로 해서 그냥 올려버리면은 이게 화재의 원인이 됩니다. 그리고 나무도 그래서 젖은 나무를 떼면 안 돼요. 안에다 떼는 건 바짝 마른 나무를 떼야 되는데 그 요 부분이 댐판데 집안의 온도가 뜨거우니까 이걸 잠그는 거예요. 너무 뜨거우면. 그러다 보면 난로 이게 너무 뜨거우니까 잠그게 되니까 연기는 습한 연기가 올라가는 거예요. 그러니까 마른 나무를 떼셔야 되는 거라고요. 원래 제가 알기로도 유럽, 미국 쪽에서는 이게 나무 떼는 것도 법적으로 다 2년 마른 걸 떼게끔 돼 있어요. 이게 우리나라에도 이 젖은 나무를 떼시면 안 돼요. 안에다 떼는 거는. 그리고 이제 이 공간, 이게 나무를 떼도 이게 열이 이렇게 위로 올라가요. 이렇게 위로. 이만큼 우리 머리 위로 열이 올라가서 열은 이렇게 이 공간 안에 이렇게 차지하고 있는 거예요. 여기 보면 이 선풍기를 달아놨는데, 큰 선풍기를 달아놨는데 이게 겨울용이에요, 겨울용. 요걸로 다 5분만 딱 돌려주면 전체적으로 다 따뜻하거든요, 이게. 그래서 이게 그거 용이고, 구조를 그렇게 줬어요. 그래서 이게, 여기 보면 큰 문을 달았는데, 이게 이제 안 쓸 때 공간은, 문이 잘 안 닫히네. 이렇게 닫아놓는 공간으로 인테리어를 제가 한 거예요. 이렇게 닫아놓으면 멀리서 봐야 되겠죠? 이렇게 닫아놓으면 이런 공간이 나오는 거죠. 이렇게 벽난로 자리 따르고 현관은 이쪽에 있어요. 원래 현관은 이쪽에 저희 현관이 따로 있고요. 원래 제가 이 공간은 담배 피는 공간으로 옛날에 만들었어요. 제가 담배 필 때. 여기 수항도 달아놓고 해서. 근데 지금 담배 끊은 지가 오래됐죠. 그래서 여러분들한테 오늘 벽난로를 떼고자 하시는 분들이 한테 팁이 됐으면 좋겠고요. 이런 거를 잘 생각해서, 전원주택 질 때, 그런 향하고, 이런 것도 잘 선택하시면 좋을 것 같아요. 제가 아주 지금 8년 떼고 있는데 아주 좋아요, 아주. 이게 장점은 그거예요. 장점은 집안에서 나는 냄새를 얘가 싹 없애줘요. 나무난로가. 단점은 이제 마누라 잔소리인데 먼지가 많이 난다는 거예요, 먼지가. 그래서 수시로다가 물청소를 해서 싹싹 먼지를 끌어내야 되는 거예요. 그게 아주 단점이에요. 네. 벽난로를 설치하시고자 마음 먹으신 분들은 이런 거를 잘 좀 한번 생각해 보셔서 설치하셨으면 좋겠습니다. 그리고 지금 이제 집사람이 돼지 양념 매운 찜을 한다는데요. 그래서 그거 한번 잠깐 보여드리고요. 엄청 맛있어요. 이게 우리도 곧잘 하더라고요, 집사람이. 그래서 그거 한번 잠깐 보여드릴게요. 네. 먼저 돼지갈비를 푹 웬만큼 삶은 다음에요. 아예 삶은 다음에 다시 꺼내서 닦아서 양파, 무, 파, 그 다음에 양파 껍질. 이 사람이 뭐 아까 시커먼 걸 넣던데 뭔지 모르겠네. 그걸 넣고 이렇게 푹 삶아요. 이게 살이 빠질 때까지. 그 다음에 다시 이제 고기만 건져서 양념을 했는데 이 사람 몰래 제가 촬영을 하겠습니다. 네, 드디어 요리가 다 됐고요. 예? 아니 지금 같잖아요. 그 정도. 아니에요. 됐어요. 좀 이따 하세요, 그냥 빨리. 돼지 양념. 제목이 뭐라고요, 이게? 다시 한번. 매운 갈비찜이요. 돼지 갈비 매운 양념 갈비찜이랍니다. 밥은 이제 미밥을 해놨고요. 이렇게 이게요 굉장히 맛있어요. 레시피를 잠깐 말씀드리면 갈비를 먼저 푹 쪄요. 찐 다음에 삶을 때 뭐뭐 들어가죠 여기? 이것저것 많이 넣으면 돼요. 그냥 냄새 안 나는 거. 그게 뭐예요? 소주 넣나요? 소주. 예, 소주,
생강, 생강, 마늘, 대파, 대파, 커피, 된장, 커피도 들어가요? 네, 월계수, 월계수잎, 양파 등등. 등등. 그래갖고 생강하고 마늘을 넣고 이렇게 볶는 건가요, 이걸? 찜을 한다나요? 이게. 아니죠. 삶아내고 다시 이제 삶아내고 건져서 네. 다시 양념할 때 마늘하고 생강이 생강만 많이 넣고 간장, 고추장 조금 이렇게 해서 볶으시면 간장, 됩니다. 고추장, 예, 간장, 고추장 조금 넣고 이렇게 볶으면 된답니다. 제가 이거 몇 번 먹었는데요. 엄청 맛있더라고요, 이게. 제가 이 갈비 이렇게 먹는 모습을 찍어볼까요? 한번 이렇게, 한번 잡아줄래요? 이렇게 갈비 한번 뜯어볼까요? 아니, 카메라 나오는 거 싫어하잖아요. 뭐 그렇게까지 하세요? 이웃집 동생네가 있는데, 어저께 술 많이 먹어갖고 못 온대. 오늘 둘이 먹으려고 합니다, 그냥. 또 한 집이 있는데 또 매운 걸 또 못 드신대. 이 사람 엄청 매우고 부르고 나면 또 욕 먹을 것 같아갖고. 원래 이런 거는 여럿이 논아 먹으면 좋은데, 이웃이 좀 그렇네요. 오늘은. 그래서, 제가 한번 먹어보겠습니다. 어떤지 맛이. 카메라 좀 잡아주시고요. 이렇게. 잘 나와요? 내 얼굴 잘 나옵니까? 어디 맛 좀 한번 볼게요. 이게. 이 맛이 나야 돼요. 이게. 참 맛있게 드시네요. 이건 수육이죠? 이거는. 네. 네. 오늘 영상 찍는 거는요, 첫 번째는 이제 난로에 대한 전원주택 지고 들어오셔서, 벽난로 놓으시고 하는 분들한테 도움 좀 되시고요. 그리고 이제 돼지 양념 갈비찜은 그렇게 해 드시는 전화가 좀 몇 번 오더라고요. 이거 양념 갈비 어떻게 하냐고. 그래서 오늘은 레시피에 대해서 잠깐 말씀드렸습니다. 감사합니다. 유튜브에 정보니 구독, 좋아요 눌러주세요. 다음에 또 좋은 정보 있으면 제가 또 알려드리겠습니다. 감사합니다.